বাবার অভাব। أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. বিসমিল্লাহ। بسم الله الرحمن الرحيم. বিসমিল্লাহ। অইছে না, অইছে না। গাধার ঘরর গাধা, ক বিসমিল্লাহির রহমানির রহিম। বাবা, আয় না, তুমি কিতা করতাম? আয় না, নানি খাইতে পারস বলাইয়া, কলম থাকি আইতে অইবো। অত দিন ধরি বিয়ানতু বালা তোরে পড়াই, আউযুবিল্লাহ আর বিসমিল্লাহ খান পড়তে পারে না, বেদিনর বেদিন কুনানর। ক, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। দূরে বাবা, আউযুবিল্লাহ আর বিসমিল্লাহ ইতা বাদ দিলাও। তুমি না অখন আমারে যে কুলু আল্লাহ, ওগু পড়াইলাও। ডেলি ডেলি তো এক সূরাও পড়াও। আউযুবিল্লাহ, বিসমিল্লাহ ছাড়া কুনু সূরা কেরাত পড়া যায়নি। গুনা অইবো ইখান জানোস না নি, আমি কই। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। ওরে, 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 ওরে। বিসমিল্লাহ। মিল্লাহ। হির। হির। রাহ। রাহ। মা। মা। নির। নির। রাহি। রাহিম। ক, বিসমিল্লাহির রহমানির রহিম। বিসমিল্লাহির রহমানির রহিম। তো পারছস, তো কিতা রে আফজল? অত মারি মারি একবার কান্দস না, কারণ কিতা? না, আমার দুখ মিলে বাবা। কতবার কান্দতাম বা, কানতে কানতে আর ভালা লাগে না। চকুর পানি হুকাই গেছে, ওই দেখো। আমার আর ভালা লাগে না। একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা। এ কিতা, কিতা, একটা, দুইটা, তিনটা, চাইরটা। ইয়া মালিক! চুরার ঘরর চুরা, উঙ্গা কুন কি চুরা? ও বাই, চাও কতটা লাগাইছি, ওটার লাগি এতে কই মারি লাগে না কেনে? দেখরায় নি ওগুর বুদ্ধি, উঙ্গা বিশুয়া ফুয়া, হ্যাঁ? এই উঠছাই? কেনে বাবা? উঠছাই? তোর অত বুদ্ধি কেনে? তুই আমারে ঠগিলিতে চাইলে দেখি কয়টা লাগাইছে? না, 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 না। ও মাই গো মাই, অখন দেখি কান্দোস না নিজে। অগু কুল, অগু কুল, কুল, ইয়া মালিক, ওটার লাগি তোকে ডাকাই দিবে তুই। তুই তোকে ডাকাই দিবে, ওটা নিজাম ডাকাই। ইয়া মালিক, কুল, না, না, না। কুল। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। আর না, আর না, উঠলোই তুমি, দেখি, দেখি, তুই তো আর নাই। না। দেখরায় নি, তুই তো বে বউত বড় কুন কিছু রে। আমি তো কইলে অত মারি মারি একটা বার কান্দোস নাই। আমার চিংড়াকে ভাঙ্গি যায়, তোর গাত লাগে না, টেঙ্গো মারায় কই, উ কইয়া উঠত নাই নি। আত পাতা। না, না, না। আত পাতা। আত পাতা। মাথা ইটা বেজে। না, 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 না। এই, কিতা অইছে? আমার ফুয়ারে মারো কেনে? ওই দে রে কাজলি। তোর ফুয়া পড়াত বইছে। হ্যাঁ। পড়া পারে না, বাইটা। ও বাইটা। একটা অইলো, অইলো দুইটা, অইলো তিনটা, অইলো চাইরটা। এর বাদে তলে বলে তো আরো আছে। ওই তোর ফুয়ারে মারি লাগে না, পড়েও না। মাইর না খাইলে পড়া পারবে। আচ্ছা, হুনো রে গো, হুরুতা মানুষ বুঝের না, বুঝছো নি? বুঝাইয়া কও না, পর পরে গো। ওই দেখো, আমার মল্লিকা নানির ফুড়িয়ে বুঝইন। আরে। বলে, "তুমি বুঝো না। তুমি আমারে বালা করি বুঝাইলে তো আমি বুঝলাম নে।" আচ্ছা বাবা, তুমি আমারে একটা প্রশ্নর উত্তর দিবায় নি? যদি তুমি দিতায় পারো, তে না আমি বুঝমু তুমি একটা কুকা পণ্ডিত। দূর যা মাখালর মাখাল, তুই আমারে কিতা হিকাইলিবে আর কিতা প্রশ্ন করিলিবে? এখন পর্যন্ত আউযুবিল্লাহ, বিসমিল্লাহ পারস না। হুনো না কেনে হে কিতা প্রশ্ন করে, যদি তুমি উত্তর দিতায় পারো, তে তো হের জ্ঞান আরো বাড়বো। দেখিছইন কিতা করতে কর? আচ্ছা কইরাম, ঢাকায় আছে। ই। ঢাকায় আছে। ই। আমেরিকায় আছে। ই। অইলে বাংলাদেশো নাই। ইগু কিতা কও চাই? বাংলাদেশো নাই, ইগু কিতা? সেলর লাইট অইবো। ইয়া মাবুদ, বাংলাদেশো ইগু আছে বা? দূর জিয়া, বাংলাদেশো সেলর লাইট আছে নি? আমার চাচা সৌদি থাকি আমারে সেলর এক লাইট দিছইন, ইতা বাংলাদেশো নাই, ইতা দূর না, অইছে না, তুমি কওছাইন কিতা? আবার কইত মানে। ঢাকায় আছে, ঢাকায় আছে, আমেরিকায় আছে, অইলে বাংলাদেশো নাই। ইগু ঢাকাও তো বাংলাদেশো নাই। আচ্ছা, আমি পারছি না বালা, কও কিতা? ইগু অইলো গি ক। মানে? ঢাকার মাঝে ক আছে লাস্টে। ঢাকার মাঝে লাস্টে ক আছে। আমেরিকার মাঝে তো ক আছে। ও, শুনা মাই গো, দেখলে নি বা, আউজুবিল্লাহ, বিসমিল্লাহ পারে না, বড় বড়। আচ্ছা, তার মারিও না তে। পারছইন না, ইখানে ও, তুমি আমার ফুয়ার প্রশ্নর উত্তরটাও দিতা পারলায় না। কথা বুঝছো নি? আমার ফুয়া তো বুঝাইয়া তুমারে কইলো। বুঝছো নি, আমার ফুয়ার মেধা আছে, হে পড়তো পারবো। আচ্ছা, তোর মেধার বাক্স লইয়া ঘরো যা। আচ্ছা রে বেটা। ঘরো যা। মাই গো, নাচে কিলা, ইয়া আল্লাহ, কত বুদ্ধি দেখরায়। সেকুরা ফুয়াইন্তর অত বুদ্ধি। দূর মাতিস না। কি কইলো, কিতা ঢাকায় আছে, টেকায় আছে, আমেরিকায় আছে। মাই গো, কয়েকটা ঢাকাত, আমেরিকার টেকাত আছে, অইলে বাংলাদেশো নাই। কি যা, যাই হোক। ইগুরে তো নানি বালা লাগাই দিয়া পড়াইলে, আমার ফুয়ার তো মেধা আছে দেখা যায়। আচ্ছা, যা দেখি মাস্টরে গু রাখমু। কথায় আছে, বাড়ির গরুয়ে বাড়ির ঘাস খায় না। আরে, ডাকতে ডাকতে হারান অই গেছি। এ রে বানা, এক গ্লাস পানি দিলে না? না জানি কোন অপরাধে জাদু কইরাছে সোনা বন্দে, সোনা বন্দে আমারে দেওয়ানা বানাইছে, সোনা বন্দে আমারে দেওয়ানা বানাইছে। ও ভাইসাব, নাচানাচি বন্ধ করউক্কা। অউ নেইন টেকা। বাজারো যাউক্কা, গিয়া এক আটি লুবিয়া লইয়া আউক্কা। লুবিয়া নি গো? আচ্ছা, আনমু নে। এরে ভাইসাব, আপনার ময়লা আত দি কেনে আমারে ধররা? ময়লা আত দি কই ধরলাম? আবার? দেখো। কিতা অইছে? কিতা? সাদিয়া, তুমি ইলা ব্যবহার কররায় কেনে তুমার ভাইসাবর লগে? কিলা মাততাম তুমার জামাইর লগে, হে? তুমার জামাইর তো কত ময়লা, অউ ময়লা আত দি তাইন আমার শরীলো কিলা আত দেইন, না? সাদিয়া, তুমি তো জানো তুমার ভাইসাব একজন মানসিক রোগী, তুমি যে ইলা ব্যবহার কররায়। ও সোনার মাই গো, ও ভাবি, কিতা কইলে? তুমার জামাইর মাথাত সমস্যা? তুমার জামাইর মাথাত তো সমস্যা নাই। দেখলাম না, কি সুন্দর কোমর দুলাই দুলাইয়া নাচরা। তাইন মাথাত সমস্যা কে কইবো? ও সাদিয়া। এরে, মুখ বন্ধ কর। তে কিতা লাগাইছো? হে? ওরে ভাই বললো কে? সবটা তো তুমার কারণে অর। সবটা তুমার কারণে অর। তুমি কেনে ইনো নাচানাচি শুরু করছো? আচ্ছা, আমার কিতা কইতলা আনতাম? লুবিয়া, আমার চৌদ্দ গুষ্টির মাথা। ও সাদিয়া, তুমি ইতা কিতা ব্যবহার কররায় বইন বারবার? ও সোনার মাই গো, বেশি ব্যবহার খারাপ করিলিছি নি ভাবি, হে? জামাইর লাগি দেখা যায় দরদ একবার উতলাই উতলাইয়া পড়ে। তুমার জাগা পাইরা না, নানি? তুমি বারবার কইরায় বইন, তান শরীলো গন্ধ করে। তুমি তো জানো, সারাটা দিন আমি ঘরর কাম শেষ করতাম পারি না। তাইনরে কুন সময় গোসল করাইতাম আমি, কওছাইন? ও সোনার মাই গো, আমার জামাইর খাইরায়, আমার জামাইর ফিন্দিরায়, আমার জামাইর ঘরো থাকরায়। আবার আমি কুনতা মাততা পারতাম না, কুনতা কইতে পারতাম না। তে কিতা করতাম? সালাম করতাম নি তুমাতানরে, হে? আচ্ছা গো, আমার বাচ্চা ভাই কইলো তো। দূর, দূর, তুই না আমার। ও তুমি কিতা করলা সাদিয়া? জানো তুমার ভাইসাব একজন মানসিক রোগী, তুমি ঠেলা মারি ফালাই দিলায়। তে কও তুমরা জামাইর বউর গারো যদি আমরা বুঝা অইয়া থাকি, আমরা যাইমুগি। ও সোনার মাই গো, তুমার তো বাক্কা দেখা যায় মুখ ফুটছে, হে? বাক্কা মুখ ফুটি গেছে না তুমার? তুমি দেখলায় নি? তুমার সামনে মনাইর বউয়ে আমার গালো চড় মার দিলো। হে? আমি কই আছি তুমারে লইয়া। আরে, ও বইন, ও কিতা করলে গো? ও করলে কিতা, হি? এরে বইন, তুই মনাইয়ে দেখে না, তোরে বকবাবে। মনাইর বড় ভাইর বউ না নি, হি? আরে না বইন, ইতা কিতা করলে তুই? অইছে, যাও। তুমি বাজারো যাইতায় না নি? বাজারো যাওগি। থাকউক, সমস্যা নাই। ও সোনার মাই, মনাইয়ে তুমারে দেখলে মারবা। হাসানি, আমার জামাইর খাইরায় তো খাইরায়, ফিন্দিরায় তো ফিন্দিরায়, আবার লম্বা লম্বা মাতরায়। আমার জামাই আমারে মারবো না নি? আচ্ছা, আচ্ছা, রাখো বইন। বাজারো যাওগি। আচ্ছা। বাজারো যাও। হ্যাঁ, আচ্ছা, বইন, কিতা করলে আনতাম? হ্যাঁ? তুমার বাপর করলা আনতায়। আল্লাহ। এই, দেখ কি? হ্যাঁ? ইয়াল্লা, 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 বারে বললাম, সুগর, এখন বারে তো সমস্যা, হ্যাঁ? খালি বিচার করিয়া দেওয়া লাগবো। না, বারোই তো। মাততে মাততে আবার বেশি মাতি দিলা। কিতা অইছে? কিতা অইছে? যাও বাইরে, বাইরে গিয়া দেখো কি, কিতা মাতরা না মাতরা, তুমার ভাইয়ে অভিশাপ দিতে দিতে শেষ করিলিরা। ইতা তারার মাত ধরিয়া লাভ নাই, জামাইও খাইরা, বউও খাইরা, অত লম্বা টাইন টাইন মাতর কেনে? হিসাবর সাইন কই থাকি, দুইটা দিলায় না কেনে? দিছি, পালা করি দিছি, অতিরিক্ত দিছি না, মাইনষে তো বাদ কইবো, বয়স নু বড়। অইছে, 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 ইতার জ্বালায় আর বাঁচি না, জানো কই কুন জাগাত যাইতাম কি তুমারে লইয়া বাসা বাড়ি দিয়া, বুঝছো নি? খালি যাই না, যদি সারি দেই জানি বাড়ি ঘর, তাইলে তারা চাং চাই নিবো। আচ্ছা রে, লুবি উবির পয়সা দিছলা নি, গেছইন নি তাইন বাজারো? গেছইন বাজারো, বাইল্লাই বাইল্লাইয়া। আর এমনে সামনে দেখাইবা যে বেমার মরি যিরা, আর বাইরে গিয়া দেখি জানো নি কিতা, তাইন নাচিরা। ওই যে ইটা বেলখা, ইটা বেলখা, বুঝছো নি? তার বউ একটা বেলখা, হে আর একটা বেলখা, বুঝছো নি? খালি ই তিনটা ভাবিয়া কিচ্ছু কররা না, এলাকার মাঝে বাদ অইবা। এক কাম করো, আমার এক কাপ চা দিলে আমি বাড়ি যাই। চা খাইতা? ও, চা দেও, চা দেও। আচ্ছা, ঠিক আছে, চা। যাও, সকাল যাও, সকাল যাও, লেট অই যার কিন্তু। আমি অত সময় বার অইছি না, কই যে সুবর, আমি যখন যাই বার অই যাই, বুঝছো নি? তাইলে বউয়ে আর জামাইয়ে আমার উঠে আবার তোমার বিচার করতাম, তোমার বিচার করতাম, বুঝছো নি? আর বউরে তো আমি ওয়াক করি, বিচার করা যায়, বউর বিচার করা যায় না, বুঝছো? দেখো, বান্দা অবস্থায় তার কায়দা ছাড়ে না। এই চুরা, চুরা বাইচ্চা, তুই কোন বিবেকে তান ছাই চুরি, গুয়া চুরি করলে? এই, ইটার জবাব দে। নৌকা, আমি গুয়া ছাই চুরি চুরি করছি না, গাছের আধা আধি উঠাত গেছি, ধরা খাইছি, অখান পর্যন্ত আছে। বলকে খারাপ টেটর ফুয়া, গাতে নার কইন্যা, ও মানে কিতা তুচ্ছিলা, নিয়তটা কিতা আছিল? নিয়ত কিতা আচরণর মাঝে আছিল না গুয়া চুরির নিয়ত আছিল? গুলাম বাইচ্চা, স্বীকার করো তুমি চুর। ও কাকু, হিসাব করি মাতো রে বা, হিসাব করি মাতো। আইন ঠিক রাখো। আমি গুয়া চুরি করছি না, যুন চুরি করি লইয়া যাইতাম কি, যাওয়ার সময় ধরা খাইতাম, তে আমি চুর। আমি মাঝামাঝি ধরা খাইছি রে বাজান, মাঝামাঝিটা বিচার করি আমারে খালাস করি দেও। কাম আছে আমার। এই চুপ, বেশি কথা মাতিস না, লম্বা লম্বা মাতস কিতা, চুরর চুর কুনানো। হ্যাঁ? বাবা, সাদিয়া সাহেব, সে বেবাইলে তোমারে মুই কাম লইমু। এই, চুরের ঘরে চুর, আবার বড় গলায় মাতরে, চুরি করছস তো করছস, আবার সিনাজুরি দেখায় রে। আচ্ছা। এই, তোমরা পারলায় না, এ রাত তো কিতা খাইরা রাখতায়? চেয়ারম্যান সাহেব, খাসি খাড়াত গেছলাম, হে আমারে খাসি দিয়া অত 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 করে। তোমারে ওলা দেখায় মানে কাটিলিবো নায় নি, কত বড় চুরর ঘরর চুর দেখরায় নি। আবার যে গাছর গুয়া পারছে, ও গাছর মালিকরে খাসি দি কুদায়, মারুক্কা গুয়ে। হুনো, হে দেখবো আমি কিদার চেয়ারম্যান, আমার নাম আমজাদ মিয়া চেয়ারম্যান। হারামজাদা গুলানের চুর, চুর, চুর। হ্যাঁ, আমজাদ মিয়া চেয়ারম্যান সাহেব, বড় সুন্দর করি কইলা, মুখ তন বারাইলো নামটা নেই, আমজাদ মিয়া চেয়ারম্যান। এই জাল ভোট কারে দিয়া দেওয়াইছইন, বড় রিক্সের মাঝে মতই মিয়ারে দিয়া দেওয়াইছইন, বুঝছইন? চুর, আমি চুর নি, দুনিয়ার সব চুর। আমি কই মতই মিয়া বউত ভালা, অনেস্ট মতই মিয়া। দেখরায় নি, কিলা মাতের, জানো কো ঠিক নি মারি তারে মারি ফালাইতাম। চেয়ারম্যান সাহেব, হে উল্টা পাল্টা মাতবো, বুঝছইন নি? এটা খবিস, তারে এটা কনসিডার করি আপনে ছাড়ি দেউক্কা। ওই, এই, আর ইতা করবে নি? চুরি চামারি ছাড়বে নি? ও গেলাম ওই জায়গা, চেয়ারম্যান সাহেব। অনেক গুয়ার সিজন, সিজনটা যাউক গি, মুই ছাড়ি দিমু চুরি চামারি। এই, তুই কিতা আবার আমার গাছর গুয়া চুরি করবি নি? দৌড় মিয়া, আমি কিতা তোমার গাছর গুয়া চুরি করমু নি? আর গাছ যদি কিতা গুয়া গাছ নাই নি? দেউক্কা চেয়ারম্যান সাহেব, কিতা করে দেউক্কা। এ, কিতা করলাম? আমি ও কিতা করলাম? খাসি আনছি তোমার সামনে। ও দেউক্কা, আমার সামনে দিয়া আনিলা চেয়ারম্যান সাহেব। ও দেউক্কা। এই, অততা মাতিস না। হুনো, বানটা খুলিয়া দেও তো। বানটা খুলিয়া দেও। খুলিয়া দেও, আল্লাহ, আল্লাহ, চুর যা। আর খাসি রে, খালি আবার তুমি চুর। ওই যে, ওই যে রে ভাই, ইতা করতো না, তুই মাতিস না, তুই মাতিস না। ওবা, বড় ভালা মানুষ তুমি রে, বড় ভালা মানুষ তুমি। বিচারে কুন্তা মাতছো না উল্টা পাল্টা আমার সম্বন্ধে, বুঝছো নি? তোমার বাড়ি একটা সুনজর থাকবো আমার। এই, অনে কিতা তান্ডে কাম লইছে নি কিতা? ও, হুনো, ওগুরে উঠা খোর, তো ওগুর ভাই বুলে তার সুনজর থাকবো। এ বেটা গরিব বেটা, চাই জিগুরে কাম লইবে। দৌড় মিয়া, কুনজর তো আর কইছি না, কইছি সুনজর আছে। তাইনের বাড়ি আমার একটা সুনজর থাকবো, ভালা মানুষ। আচ্ছা, যা রে বাবা, তোরে যে ডর করে। দেখিস, আর যদি চুরি করবে, তে তোর খবর আছে কিন্তু। খবর আছে। আচ্ছা, ঠিক আছে, চুরি চারি আর করতা না। তবে তোমার বটম মোবাইল লইয়া রাস্তা বাইরে বাড়াইলে কিন্তু কাম লই দেবো। এই, এই, ওই, ওই। ও, লোক আছে, ওই, আমার। লোক আছে, আমার। আরে, কিতা মাতলি? কিতা মাতলাম, আমার মাথা কাম করে না, বান্দা আছলাম তো। ও। ফালতুনি মগজ পর্যন্ত খালি ফেন ফেনি করে। কিতা কইরাম নিজেও বুঝলাম না। ও, খাইতে নি কুনটা? পানি এক গ্লাস, পানি এক গ্লাস, পানি আর। দাও, মামু, এক গ্লাস। ও, তাই পানি কি বানি একটু, ওরা? তাল্লা দিত না, দিত না। না, তোমার বটন মোবাইল আমি খাম। দূর বেটা, তো মাথা। আইও, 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 আমার ওনা খাইবে রে। আচ্ছা, ইয়া মালিক, চুরি করিয়া খাইতা ছাড়ের না। ছি, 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 ছি। বন্ধু তুমি আইবায় রে বলে, আমি ঘর বান্ধিলাম নদীর কূলে রে বন্ধু, আইবায়, আইবায় কইয়া আইলায় না রে। বন্ধু তুমি আইবায় রে বলে, আমি ঘর বান্ধিলাম। ও আল্লাহ রে বাবা, আল্লাহ রে বাবা, রে রে। ও বাবা, ও বাবা, বাবা, ইয়াল্লা, মজা করিয়া বাবারে মারলিছি, মরি গেছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও মাইজি, ইয়াল্লা, ও মাইজি, মজা করিয়া বাবারে মারলিছি গো, পানি লইয়া। ও বাবা। পানি লাগে, পাগল হয়ে গেছে। আইও রে, পানি লইয়া। বাবা, ও বাবা, আরে থামো, থামো, উঠি যাও, হ্যাঁ। ও, কিতা অইছে? কুমারী, কুমারী, বাবারে, কিতা করছো? বাবারে মজা করিয়া মারিলাইছি গো। হ্যাঁ? ও বাবা। ইয়াল্লা রে। এরে, তোমার কিতা অইছে? ইয়াল্লা, আমার ডাইনর হনা নাই রে। ইয়াল্লা গো। আমার ডাইনর হনা নাই রে। আমার ডাইনর গেল কই? ওগো গেল কই? আমার ডাইনর হনা নাই রে। মারিও না, বসির ফুয়া নানি তোমার কান্দো আইয়া বই গেছে। বসির ফুয়া কে? ওই তো মজা বা, বেনবেনাইয়া করে, কানামাছি খেলতে করি। আই তোমার কান্দো বইছে, টাচ করি খেলতেছি। ও হুন গো, তোর ফুয়ার বেক্কলি মাত হুনিলা কাজলি, হে মশা মারের আমার হনার মাঝে টাচ করি কিতা কান্দি মারে, কিতা দি মারছিলি? তনু মার দিবা, ও কিতা দি? ইয়াল্লা, ইয়াল্লা, বসির ফুয়া প্লাস্টিক দি ছুটাইলিছে আমার হনা রে। এরে, তুমি অগুর মাইরে মরি যিতা আছলায়নি, তোমার অলা নাত্তানি, হে? আরে এই বয়সর ফুয়া, তুই খিয়াল করিয়া মশা মারতে নানি, তুই নু হারছিলে তোর বাপরে মারিয়া অখন। আচ্ছা রে গো, আমি বুঝছি না, বাবার পাও ধরি মাফ আচ্ছা রে, আচ্ছা, বুঝছে না, কিতা করবা? মাফ করি দিলাম, মাফ করি দাও, মাফ করি দাও, বুঝছে না। মানে পানি খাও, গলা ঠান্ডা করো। খাবা রে বাবা, পানি খাবা। আল্লাহ, কিতা বাবা। মারিও না তে। ও বাবা, ছাড়ি দে, ছাড়ি দে। বসির ফুয়ারে মারতে পারছি না, আবার গেছে গিয়া। মশা মাররার ঘরো মশা মাররা। বাপর ফিট ছুটাইলিছে, ইখান আর কইতে পারে, হে যার ঘরর হে যা, হে যার ঘরর হে যা। ও, যা, যা। দেখছি না, ও বসির ফুয়ারে মারিতে লাগে, তোমারে মারিলাইছে। এ, বসির ফুয়া কারে কই দিয়ে? ও মশা বা গুরে। অইছে, ঘরো যা, তোরে মাছি মারি একটা বানাইয়া দিমুনে, আয় ঘরো। ওই, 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 তেখান বানাইয়া দিও। আচ্ছা। আয় ঘরো। আচ্ছা, আয়ো। বাবা, নি উঠে নি বাবা। যা ঘরো যা। আচ্ছা। যা। বসির ঘরে বসি অকল লাগে, ঘুমাই যায় না ঘরের মাঝে। লাথি মারলি মু। ফেরত করে ফেরত কর। আল্লাহ। আল্লাহ, দূরে যা রে, যা। ইয়া মাবুদ, আমার ফিরিত ভাঙ্গিলাইছি। মুটকি করে মুটকি মরছেও না। ও তো শক্ত জান, আমি খেলিয়া গেছি। ইয়াল্লা, ইয়াল্লা, এমন এক জ্বালার মাঝে পড়ছি। এ সাজিয়া, সাজিয়া। আইয়া। ভাই, যাই। পাইছো নি তোমার ভাইরে? তুমি আরো বিরিং করিও না রে গো, ভাই। তুমি আরো বিরিং করিও না। কিতা? আইছো নি, বিজাংরা বাইতে পাইছো নি? না, আইছইন না। কোনা নাই তা? ওগো, তোমার এই মরণ উরণ নানি? এনরে কিতা আজরাইলে দেখে নানি? ও বাজি যা, লুক মি। বেলকা ধরিও না, জামাই এক বেলকা, বউ আর এক বেলকা, হি? ও যে আমার বউয়ে যে ফাটাইলো, তানরে লুগু উড়িয়া আনতা, তাইন কই? তোমার জামাই কই? টেকা লইয়া বাড়ি গেছো নি, 60 টেকা লইয়া? কিতা মাত মাতরায় ভাই তুমি? কিলা মাত? তুমি যেলা মাতরায়, তোমার বউ ওলা মাতে। আমার জামাই, তোমার কিতা? তোমার তো ভাই নানি। ও সোনার মাই গো, মাইটা কি দেখা যায় মাসির দরদ বেশি? ওগো, তা কিতা মাতরায়? কোন জাগাত মাতরায়? ভবনগরর ট্রেইনো উঠিয়া শমশেরনগরর গান গাইরায় না শ্রীমঙ্গল ব্রেক মারবা? বউ, বউ, বউ। ও মানুষটা সারাটা দিন ধরি বাড়িত নাই। বারোইয়া যে গেলা, আধ পাগল মানুষ। তা তুমি যাও কি? তুমি যাও কি? গিয়া তোমার জামাইরে তুকাই আনো গিয়া। আমার জামাইর লাগতে খেলা আছে, তোমার জামাইরে তুকাই তুকাই আনবারে। তোমার জামাই বাবা হয়ে যাইবা, আতাইরে আর ফাতাইরে। ওই, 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 আতাইরে ফাতাইরে, আস্তা দুনিয়া তুকাই আছি, উত্তরগাঁও, পশ্চিমগাঁও, বুঝছো নি? ওখানে নানা বাড়ি সুদ্ধা তুকাই আছি, তোমার জামাইরে পাইয়ার না তুকাইয়া, তোমার জামাই যে বেলকা জুড়ছইন গো, বই, এরে, বুঝছো নি? হুনো, ভাবির অবস্থা দেখো না। লাগের জমান যেলা তাইন ফেমাইরা, লাগের জমান মানে তাইন জামাই নানি না জানি কিতা অইছে। না, না। একটা গাঁওর মানুষ আইবো। ইকান না, তো বুঝা যায় রে, কালকু বিয়া অইছে, আজকু জামাই পাইরা না তুকাইয়া। ও, ওলা এ রে বা যাও, বেকে বিত তো জিও করিও না, বাবা, কিতা কইতা রে বা তুমারে, তুমি একটা জীবন সাতাইয়া গেলা, অখন তুমার ফুয়া সাতাইয়া যার, বুঝছো? না আলো, না বিছো, না আড়াত লাগানি লাগে, না কাপড় লাগানি লাগে। যুদি তাইন না অইয়া একটা বাঁশর খাড়ি অইতা, তাইলে বাঁশরে ডুবাইয়া ডাবাইয়া আনি সুন্দর করি চল্লা বার করি আনি, আর গুড্ডি বানাইলাম না, গুড্ডি বানাইয়া আমি নাটু দি বললে আকাশ উড়াইলাম না, বুঝছো? বড় ভাই, কুনু কিছু মাতি না, ভদ্রতা বজায় রাখি, এর বাদে শান্তি নাই। আমার বউয়ে মাতিলে কুনু কিছু মাই গো মাই। গাইল্লাইরা রে বাবাই, গাইল্লাও, সমস্যা নাই। তুমাতান জামাই বউর দুইওজনর তো আমরা বুঝা অইগেছি গি, এর লাগিও গাইল্লাইরা। তুমিও গাইল্লাও, তুমার বউয়েও গাইল্লায়, তুমিও মারো, তুমার বউও মারে। সারাটা দিন তো আমি ঘরর সব কামও করি, তার বাদেও তুমাতান মন পাই না। আচ্ছা ছোট ভাই, আমার একটা কথা হুনো। কিতা কথা গো? কিতা বুঝাইতে চাইরা? কও চাই, হুনি। না ভাইসাব, অখানউ কইতাম চাইরাম, আব্বায় তো সম্পত্তি আর কম থইয়া গেছইন না, আল্লার রহমতে ভালাউ থইয়া গেছইন। তুমি যুদি অউ সম্পত্তি গেছিন ভাগ করি দিলাও, তে আমি আমার জামাইরে লইয়া দরকার লাগলে ভিক করি খাইলাম, তবু তুমাতানরে আর সাতাইলাম না নে, অখানউ কইয়া। ও সোনার মাই গো, হাঙ্কি খাইয়া হাঙ্কি খানা কররা, হে? কে কইছে তুমি মতলবর দাদ, তুমি কুনতা বুঝো না, তুমি মতলবর দাদি গো। তুমারে কে কইবো বোকা? তুমি তো বোকা নায়। কিতা গো? কিতা মাতরা ইতা? ও বাবা, যাও, যাও, আমার মাততে দেবো গো। তুমি কিতা? কিতা খিয়ালো? তুমার খিয়ালো কিতা? জামাইর কথা বেকে বিক ধরিয়া সম্পত্তি থাকি এটা না তে। তুমার জামাইর তলে কম টেকা খরচ করছি নি, ডাক্তরি বাক্তরি অতদিন থাকি 10 জনে টান টাপ খাওয়াইরাম, ঔষধ পানি কররাম, বুঝছো? সম্পত্তি কুনু হালাইতে পারতা নায়, সম্পত্তি আমার। বেশি মাতলে কাটি ফালাই, কাটি ফালাই। এই যে সম্পত্তি মাতাইলে গা, সম্পত্তি কুনান থাকি তুমার উতলাই উতলাই দিতা না? তুমার বাপর বাড়ি থাকি আনছো? তুমার বাপর বাড়ি থাকি আনছো নাকি? ওরা বাপর বেটি। ছি, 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 ছি। ইয়াল্লা, ইয়াল্লা। ছোট ভাই, বইন, আমি তো ইলা কুন্তা কইছি না। আমি কইছি, আমরা জামাই বউ কিতা কম নির্যাতন সইরাম নি, এর কারণে কইছি, যদি সম্পত্তি গেছে নি একটু ভাগ করি দিলাও, তাইলে তো তুমাতানর আর বুঝোই আমরা থাকলাম না। ও সোনার মাই গো, সম্পত্তি দিলাইতে সম্পত্তি, অতদিন যে মেলাই মেলাইয়া খাইলে জামাই বউয়ে, ইগুন যাইতে কুন আরো সম্পত্তি দাবি করো, এরে হুনো, ও ভাই যাও, যাও, বেশি দূরে মারিস না, বেশি দূরে মারিস না। কাম করো, যাও। বেশি দূরে মারলে ডাক্তারে লইয়া যাওয়া লাগবো। মেলাই মেলাই কে নাই আইছে, সম্পত্তি, কে কি কইবো তোমার ভাইর বউ আরুয়া? কে কি কইবো? কিওর আরুয়া, কিওর আরুয়া, ইগু আরো বড় মতলবি, বড় মতলবি, বুঝছো নি? হে বুঝে ইতা, হে ইতা রাস্তার লাগি তো মাতের। আর তুমিও তো বেল্লাকে শুনলে তো যদি না নি, ব্রেন উড়ে না বুঝে, তাহলে বিপদে পড়বো আমরা, বুঝো না কেন? খালি ভিতরি মাইর মারতা, তোমার 100 দিন উঠে হলো ভিতরি মাইর মারতা, তার বাদে তুমি ইলা মারো। আচ্ছা, ঠিক আছে, ওখান থেকে ভিতরে মাইর মারবো। দেখো তো, বিজাংরা বাচ্চা কই যে গেল, ওই মরি যাও, মরি যাও। মরি যাও, আও, আও। সাইডে বাদ, সাইডে বাদ, আও। সাইডে বাদ। ইয়াল্লা, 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 ই কুন জ্বালার মাঝে পড়লাম ভাই শুনে? বউ ইগু তো দেখিয়া ডাইরেক্ট ডাইন। ই নাসরি, সিনেমাত নাসরিনে আগে খালি বিষ মাখাইয়া মাখাইয়া খাওয়াইতো, গুল্লু গুল্লু খাওয়াইতো, তার বউ ওলা। বছরের বউ ওলা নিচ্ছে, বছরের। ও বাবা রে, ও বাবা, কিতা করো বা? তুমি আইতায় কুনদিন? ও বসন্ত ভাই, বসন্ত ভাই। হ্যাঁ? কই যাইতা রে ভাই দি? কই যাইতে তুই? আমি তো যাইমু আমার বাড়ি। আমি কই যাইতাম? তুমি কই যাইতা তুমি না জানো। তুই জানোস না আমি? না, কই যাইতা? তুই পাগল। ওটা বাসা যাইতা কই এখন? পাগল কি আলো? আর কই যাইমু? বাড়িত যাইতাম। এই, তুই এখন না চুরি করস নি? আমারে চুরি করি বাইতে নাই কিচ্ছু। বাজার করি লাইছি। না রে ভাই, চুরি চারি করতা কিলা? যে ভাই দি চুরিত যাই, আলার মাইনষে ধরিলাইন, বাজার মান্দা। এরা হুন মাত্রই একটা কথা কই, বুঝছস নি? তোর বাপ নানি যে বালা মানুষ আছলা, আমরা বাবার লগে থাকতাম, বুঝছস নি? এরে, তা চুরি চারি বাদ দিলে তা চুরি করিস না পারে না। দুনিয়ায় আর কয়দিন আর বে? হেদিন শামসুল চা মরি গেছইন গাড়ির তলে পড়িয়া, বুঝছস নি? দুনিয়ায় বেশি দিন আর নাই রে মতই। ও বসন্ত ভাই, কথা তো বড় মূল্যবান একটা কথা কইছো রে, হ্যাঁ? তোমার তো মোটামুটি সুস্থতা আছে, আরো বালা করি তুমি তোমার মনাইয়ে ডাক্তারি করাই দিতে পারে, তে আরো বালা অই যাইবা বা, মনাইয়ে ডাক্তারি করায় না নি বা তোমারে? ডাক্তারি করাইতো না, ডাক্তারি করায় না, বুঝছো? তুই ভাত খাওয়ায়, ভাত খাই। আর আমার ভাইও তো টেকা পাইতো কই, আমার বাবা মরতে সময় টেকা কইছইন আমারে। ও বাসন, আমার ফুয়া মনাইরে খেয়াল করি রাখিস, কিন্তু তোর হুরু ভাই, আমার ভাইরে মায়া করিবে। বসন্ত ভাই রে বা, আসলে তুমি বড় সহজ সরল মানুষ রে বা, কত সরলভাবে কথাগুলা কইলা। হে বহুত বড় ব্যাপার রে বা, বহুত বড় ব্যাপার। তোমারে খালি ভাত খাওয়াইতো কেনে বা, তোমারে ডাক্তারি করাইতো, ডাক্তারি করাই সুস্থ করতো বা। তোমার বাপে মারা যাওয়ার সময় সয় সম্পত্তি থইয়া গেছইন না, ওটা বেচে ডাক্তারি করায় না কেনে বা, হ্যাঁ? না রে মতই, ইতা সয় সম্পত্তি দিয়া কিতা অইতো, বুঝছস নি? আমি মরি গেলে আমার বউরে কইছে নি, সব সম্পত্তি আমার হুরু ভাই মনাইরে দিলাইতা, বুঝছস নি? আরে, হুনো আচ্ছা, আমি তো এমনে বুড়া অই গেছি, আত্তা খুশি মরি যিমু, হুনবে, ভাই কোন দিন আত্তা মরি যিমু, আর ডাক্তার দি কিতা করতাম, কছাইন? না রে বা বসন্ত ভাই, আল্লাহ তোমারে বাঁচায় রাখবা, তোমার লাখান বালা মানুষ পাইমু নি বা। দোয়া করিস। আচ্ছা বাবা, বসন্ত ভাই, তোমার ভাই তোমারে মারেও নি বা? মারে রে ভাই, আমারে মারে, খালি হে মারে না, তার বউও মারে। বাবা তো, ইতা কেউরে কইস না রে ভাই, বাদে মানষে ইতা কইবা। বাবা শোন, তোর হুরু ভাই মনাইয়ে তোরে মারে কিলা, বুঝছস নি? কইতাম না রে বা, কইতাম না। বুঝছস? আল্লাহ তোমার লাখান এগু বড় ভাই আমারে দিলা না, বুঝছো নি? তোমার লাখান মানুষ অইতে পারে না। আল্লাহ তোমারে বালা রাখবা। কেনে মরতায়? কেনে মরতায় বা? এরে, হাছা কইরে নি, আল্লাহ তোর বড় ভাই দিছইন না তো কিতা অইছে? আমার নাকি, আমার নাকি তোর ভাই বানাইয়া আমারে মারতে লাগতো। আমারে যে মারস না তোর ভাই বানাইয়া নাকি রে ভাই? আমার হুরু ভাই আমারে বুঝে না, মায়া করে না। হে মারে, তোর বউও মারে। ও বসন্ত ভাই, আমি তোমারে আমার বাড়িত নিমু কিলা রে বা? হে মারবো আমারে, বুঝছো নি? এমনে রাস্তাঘাটো পাইলে চুর ডাকাইত কইয়া যা গালাগালি করে রে বা। তোমার লাখান মানুষরে নিতে পারলে তো নিতলাম অই। এক বড় ভাই কান্দাত রাখলে কত বল শক্তি পাইলাম নে আমি রে বা। তে যাই কিনা ভাই? বুঝছস? কই যাইতায় ভাই দি? বাড়িত যাইতাম। বাড়িত ও ভাই দিবা? না, বাড়িত, বাড়িত। ও ভাই দি তোমার না, বাড়ি? না, ওরে ও। বাড়ি ও ভাই দি আমার। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। হায় রে মানুষ। মানুষের মাথাত সমস্যা অইলে কিতা না করতে পারে। আরে মনাই, পাইয়া তো না আইলে। ইলা বড় ভাই পাইতে নায়। যেদিন বেটা থাকতো না, ওদিন পস্তাইবে। আচ্ছা, দেখ, কলুক লই। হায় রে মানুষ। দেখো সান ভাই, শুনো, বাড়ি কই যাইতাম? কই গিয়া তুকাইতাম? রাস্তা হারাইছি না কিতা? বাড়ি কই যাইতাম তুকাই এখন? আউরে খাইলাইছি, আউরে খাইলাইছি মনে কর। হ্যাঁ? ও বাড়ি মনে কর আমার বাড়ি। দেখি যাই ভাই গিয়া। ও বাড়ি নি। আল্লাহ, তুই কই আইলাম ভাই শুনা, হ্যাঁ? ই ঘর তো দেখি মন্তাজ চাচার। ও মন্তাজ চাচা, ঘরো কেউ আছো নি? তো কথা। হ্যাঁ? তুমি কে গো বা? আমারে চিনছ না নি? না। কুলু বুলু কুনানো? ওরা কাজ করি দেখো নে। বাবা, বাবা, আগন। বাবা, ডাক দে। তোমার নাম কিতা? ও, বসন মিয়া আইছে। মদন মিয়া। মদন মিয়া নাই, বসন মিয়া। বাবা। বসন মিয়া। মদন মিয়া না কে আইছইন বা? ও, মন্তাজ চাচা। কিতা বা? এ, বসন দেখা যায়, কিতা রে? কিতা রে? ইবা আইলে কিলা? ও, চাচা, বাড়িত চোখে পাইলাম না, বুঝছো না, চাচা? বুঝছো নি, বাড়িত যাইতে আমার ভালা লাগে না, চাচা। আমার ভাইর বউয়ে মারে, আমার হুরু ভাই মনাইয়েও আমারে মারে, চাচা, বুঝছো নি? কেনে রে পুত, তোরে মারতো কিতার লাগি? কুনু দুষ করস না কিতা, দেখলে নি? পাগল ফুয়া কিতারে মারিয়া ধরিয়া রাখে না এখন গিয়ে। হাছা গো সোনা, সহজ সরল ফুয়াগু, কিতার লাগি মারে তারা? ও সোনা রে, ও তো মায়া লাগে, দেখরায় নি? এ রে, ও মদন ভাই, আমি তারে ধরে, আমার বাবা কত মায়া করে না আমারে, তোমারে তারে মারে কেনে গো? ভাই রে, কই যায়নি? তা তোমার বাপে জানইন, বুঝছো নি? আমি আনি আস্তা ঘরর কাম করি, লগে আমার বউয়ে কাম করে, চাচা, বুঝছো নি? আমার পেট ভরি ভাত খাওয়ায়, আমার বউরে খাওয়ায়, বুঝছো নি? আমার ভাইয়ে, পরে চাচা আমারে মারে তারা। কেনে রে পুত বাবা তোমারে মারে? তুমি কিতা দুষ করো রে পুত, তোমারে তারা মারে? চাচি গো, কেনে মারে হুনতায় নি? কইবা নিজর বাড়ির দুষ অইয়া তোমার তানরে কইরাম চাচি। আমার ভাইয়ে, মনাইয়ে আর তার বউয়ে কয় না নি, আমি আর আমার বউয়ে কাম করতাম। আমরা কাম করি গো চাচি, বুঝছো নি? কাম করতে করতে আনি হেরান অই যাই চাচি। ও বাদে আমার ভাই মনাইয়ে না নি মারে, আমারে এদিন উষ্টা মারিছে। বাদে আমি কিচ্ছু মনে করছি না। বাদে আমি কইলাম, আমি তোর বড় ভাই, ইখান তুই কিতা করছস, তোর বউর সামনে মারি দিলি। এরে গো, এক কাম করো না, ও ফুয়াগুতার লাগি না, আমার যে দুখ লাগে, তুমি বাড়ি খান তাত একটু আগুয়াইয়া দিয়া। ওই আগুয়াই কোনটা খাইতে নি রে পুত? চাচা, পেটো ভুকে তো চাচি, ওকে না দিলাম। না রে পুত, বাড়িত গিয়া খাইবা না, রান্ধিয়া বাড়ির লাগি আনছত না? বাড়ির লাগি আনছি চাচা। তখন ওই থেকে রাখ দিলাম। না, বাবা, বাড়িত না দিয়ে ও চাচা, চাচা রে বাবা রে, বাড়িত দিও না রে বাবা, চাচা আমার খালি মারে। না, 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 ও বাবা, ওটা কি আমি মদন ভাই লগে গেছি। আমার নাম বসন রে, বসন, বসন না। বসন, বসন রে, বুঝো, তার বাপ মরার বাবা দেউ না নিয়ে, কিলার লাখান পাগল লেগেছে। এটা বহুত কাহিনী আছে, একবার মাইর করছিল, বুঝছো নি? মাইর করার বাদে ও তার মাথায় উঠায় বাড়ি পড়ছে না নি, আরে পাগল লেগেছিল। আমারে নিও না রে বা, তোমার তো না, আমারে দিলে রাখিল। আমি কাম করবো, কাম করে খাইবো। খরচ নিয়া দিয়া ইয়া না, তার ভাই। ওকে সাথে রাখ দিলাম। ইয়াল্লা গো, ফুয়ার প্রতি বেশি অত্যাচার করে মনে হয়। যা কও, বুঝছো গো? এই যে বজ্জা ছিল না, আমার হুরু ভাই বোনাই, আমার হুরু ভাই বদ্দা লাগি চলি। আচ্ছা, ঠিক আছে, বেটা, আল্লাহ, আল্লাহ, আল্লাহ। ঠিক আছে, অন্য থাকবে নি? ওই অন্য থাকবো। কি, আমার লগে খেলবে? ওই তোমার লগে খেলবো, তোমার জোয়ান আনি। ওই তো নুড়ি, তো মায়া লাগে বাবা রে। এরে গো, এক কাম করি, তরকারি এক জরা রান্ধে নানি, বাচ্চাটা ফুয়া তারা খাওয়াই, পেটটা ভরি। খাবাইতে তো ঠিক আছে, লুবি কার লাগি লইয়া আইছো খান বুঝতে হইব। তার যে ভাই মনাই হুরু ভাই, আইয়া যুদ্ধ লাগাই দিব আমার বাড়িত। ও বাবা, বাড়িত যাওগি। আমি কইমু নে তোমারে আর মারতা না, তোমারে রান্দা খাবাইব নেই। আরে বা চাচা, আমারে বাড়িত পাঠাইও না রে বা চাচা, বুঝছো নি? বাদে আমার আস্তা দিন কাম করাইব চাচা, বুঝছো নি? আমার কাম করা পালা কথা, কাম করবো চাচা, বুঝছো নি? বাদে মারে বা। হুরু ভাই এটা রে, তার বউর সামনে যখন মারে, তো শরম লাগে না রে, আমার বউর সামনেও মারে। মনাই যা ইতা বুঝে না, কি পাগল। না, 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 তুমি যাও, তুমি দেখো না, বাকি, ও বাবা, তাকে দাও, আমি খেলমু বা, যাওয়ার দরকার না। ও চাচা, তোমার ফুয়ার লগে খেলমু রে বা। এই তো উম্মা রে, উম্মা রে, উম্মা। আমার তো তোমার ফুয়া যে বালা। আচ্ছা রে, হুতে বাচ্চা খাইয়া যাইবা, গিনে রে, গুন রান্দার কাম না, এ যাইতে নিব নে, আগরও দেখো লুবি আছে, তারে লুবির সালো, এটা, এটা বাদ তুমি লইয়া আইও, যাইতে দিও না। আচ্ছা, আচ্ছা। হায় রে দুনিয়া। হায় রে দুনিয়ার মানুষ, দেখো মাথাটা একটুক যদি কাম করে না, মানুষ কিতা কি কিতা হইতে পারে রে। হায় রে কপাল, ও বাবা, তে থাকো, গুর লগে খেলাও, এই, ঘরো লই যায়, ঘরো লই যায়। আচ্ছা। খেলাইতে নি আমার লগে? খেলতে নি আমার লগে? তাইলে আমি গুরু হইতে আমার উপরে উঠবে। আইজা বাদে আমি গুরু হইব, তুমি আমার উপরে উঠবে। আমার পারতে না রে। কেনে? আমার ওজন বেশি, পারতে না। থাকো, আমি পারমু। আমি বলে খেলমু। ঘুরে, ঘুরে, ঘুরে। আমি ঘুরে, তুই মানে না। ও, নে, নে। আচ্ছা, দাও। এই যে, ঘুরে, মে। ঘুরে। মে না বা। ঘুরে, নে, নে। ও, ওলা না। হ্যাঁ? কিতা? বসন ভাই, তোমার বাড়িও গেছইন না রে? দেখো যাইন ভাই, শুনা কই গিয়া যে মল্লা। আচ্ছা, রাখো। রাখো, মহুয়াজি, রাখো, দেখি যাইন আর কই। ইন্না লিল্লাহ, এখন কই চুকাইতাম, কই অইতো, কই না অইতো। ফুফাজির বাড়িত ফোন দিতাম, হিনও গেছে না। অনকে কই যে মরলো। হিবায় যাইতা নায়। দেখো আরো কুনুবায়দি গেছইন মনো কয়। মরইন না, মরলেও উদ্ধার অইলাম। মরি গেলে তো ভালাউ আছিল। এমন এক জ্বালা দিরা, তানরেও খাওয়ানি লাগে, তান বউরেও খাওয়ানি লাগে। আল্লাহ মাবুদ, কই তুকাইতাম, কই গেছইন, কই অইছে, এমন অইছে। মন্তাজ বেটার একটা ফোন দেই, বাবার লগর মন্তাজ বেটা, বুঝছো নি? ও বাড়িত তান খুব ঘন ঘন যায়। ঠিকউ কইছো। দেখি বেটার নম্বরটা কিতা দি সেভ করিয়া থইছি। লুকি জুনা জুনা পাখি, লুকি জুনা পাখি রে, লুকি জুনা, লুকি জুনা, জুনা ময়না পাখি রে, না, না রে। লুকি জুনা জুনা আমার, লুকি জুনা পাখি রে। তুই খা, তুই খা। আমি খাইমু, আমার বউয়ে খাইতো না নি, জুনা পাখি খাইতো না নি, খাও। লুকি জুনা, ও, তুমি কান্দো কেনে জুনা পাখি? কান্দিরাম না রে ভাই, কই কান্দিরাম? তুই আমার হুরু ভাই অইবি নি, আমি তোর বড় ভাই থাকি, বুঝছস নি? আমারে মায়া করিস, আমারে কেউ মায়া করে না রে ভাই, বুঝছস নি? আমারে কেউ মায়া করে না, মনাইয়ে মারে, তার বউয়ে মারে, কাম করায়, ইলা আমারে কেউ মায়া করি ভাত খাওয়ায় না। তুই খা, তুই খা, আমি দোয়া করি তোর লাগি, মন্তাজ চাচার লাগি দোয়া করি। বুঝছস তো, খা রে ভাই। ওরে জুনা রে, ওই, আমি নানি তোমার ছোট ভাই, তুমি আমার বড় ভাই, আমি তোমার ভাইয়া ডাকমু নে। এরে তুমি অনো থাকো, তুমি নানি আর বাড়ি যাইও না। মনাইগু যে ফেরত দে, শয়তান অইছে ওগু। এলে আমি রাস্তা মুখা গেলে নানি আমারে গাইল্লায়, মারে, বকে। এগুর ব্যবহার ভালা নায় রে ভাই। ও টাক, টাক দি। টাক দি? Pickup, pickup, অনু, ওই দেখো। দেখিস? ই বেটায় তো ফোনও ধরে না। Ring, ring. ইয়া আল্লাহ, ইনো পাইলে অলান বেইজ্জত করমু। মরা দিতা তুলিয়া বেইজ্জত করমু। হ্যালো, মন্তাজ চাচা নি রে বউ? ওবা, আমার বড় ভাই যা বসন মিয়া ইনো গেছইন নি তোমাদের বাড়িত? হ্যাঁ? সারা দুনিয়ায় আমি তুকাইয়া নাই আর কাছি তো বগলো। বুঝছো না নি কিতা কইছি? আরে বাবা, উঠিয়া কইছি, আমার ভাই তোমার বাড়িত গেলা কেনে? তুমি আজ তানরে থাকার স্থান দিলায় কেনে? ও মনা, দূর যা, এ রাস্তা চিনে না, তোমরা বাড়িত যাইতো। আমার ফুয়ার লগে খেলার রে, বাড়াইয়া কর, বাতি করে ভাত-ইত খাবাও না নি তোমরা। দূর মিয়া, লম্বা মাত মাতিও না। খবিস বেটা জ্ঞানর, হিনো ভাত খাইতে না তোমার বাড়িত? আমার ঘরো কিতা ভাত নাই নি? হ্যাঁ? আমি কিতা বুঝি না নি? আমি কিতা পাঁচ আঙ্গুল দি ভাত খাই না? আমি কিতা চামচ দি ভাত খাই নি? আমার ভাইরে দিয়া কাম করাইছো, তোমার বাড়িত অখন ভাত খাওয়াই যায়। ও বেটা, ইলা মাতস কেনে রে? মনাই আমার কথা হুনতে। না রে বা, কসম আল্লার আমি কুনু কাম করাইরাম না রে বা। আইছে রে বা, আমার ফুয়া গুতার লগে খেলার, চাইরটা ভাত খার রে বা। না, না, তুই খাবা চিকান কর, তোর কুনু বদনাম গান না। বার করি দিলাইতা। কুত্তার বাচ্চা মরেও না। বা, ইয়াল্লা, ইয়াল্লা, ইলা কুত্তার বাচ্চা গাইল্লাইস না, তোর বড় ভাই, তোর বড় ভাই রে বা মনা, ইয়া আল্লাহ। তানরে তাড়াতাড়ি বাড়িত পাঠাও। আলা খুব অসুবিধা অইবো। ওই, ওই, ঠিক আছে। বালা করি দেও, বালা করি দেও। হিনো গিয়া ভাত খাইরা কেনে, ঘরো কিতা ভাত নাই নি? আস্তা গাঁওর মানষরে হুনাইরা মনো কয়, ভাইয়ে মনো কয় ভাত দেয় না, ভাইয়ে মনো কয় ইনসামি করে। আর জিদ মিটাইবার জাগা পাইরা না, হনো গেছইন জিদ মিটাইবার লাগি। বাদ মানুষ। বুঝে মাঝে, এ রে, পরে না, পরে না, এই মুহূর্তে কথাটা আইছা। কিতা? ভাত কিওর মিয়া? ভাত না খাওয়া দরকার নাই। পাঠাও তানরে। ও, জলদি পাঠাইতা কও। আর নাইলে আমি অলা নিয়া বেইজ্জত করমু রে বাবা, বুঝছো নি? আচ্ছা, আচ্ছা, আমি তারে পাঠাই দিরাম, পাঠাই দিরাম। ও বাবা, যাও গি রে, তোমার ভাইয়ে যেতা মনে চায় অতা গাইল্লার আমারে। এ রে, গাইল লাগতো না, বাচ্চাটা ভাত লইয়া বইছে, ভাত লইয়া যিতো গি নি। ও চাচা, মনাইয়ে মাতের নি তোমার লগে? আমি যাইতাম না রে বা চাচা, আমারে গাইল্লার নানি, মরা বাপ তুলিয়া কুত্তার বাচ্চা গাইল্লার। ও চাচা, আমারে দিও না রে বা চাচা, আমি বাড়িত গেলে হে আর তার বউয়ে আমারে মারবো রে বা চাচা, আমি অনো থাকি জীবনে। ওই, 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 কইছো না গো, আমার জন্য কি রে বাবা, আমি আমার বাইরে জীবনে হইতাম না, অনো থাকবো। না রে পুত, রাখতাম পারতাম না, আমারে যার থাকি বেইজ্জত করিলা রে বাবা। যাও গি রে বাবা, কিতা করবা? আল্লাহ টাইন কও, আল্লাহ বিচারর মালিক বেটা, যাও গি, যাও গি রে পুত। ওই রে পুত, বাবা, যাও গি রে পুত, মনাই গুজে ফেরত রে বাবা, আমরারে আইয়া গালাগালি করবো, ঘরো হামাইয়া, বুঝছো নি রে বাবা, পুত, যাও গি, যাও গি। ও চাচি, চাচি গো, তোমার ফুয়া যদি না আমি অইতাম চাচি, আমারে অলা জমর গাতো দিলায় নি। ও চাচা, চাচা, আমি তোমার আরো ফুয়া রে বা, আমারে যাইবার দিও না রে বা চাচা। আমারে গেলে মারবো, এ মারে, তার বউয়ে মারবো চাচা, আমার কেউ নাই চাচা। না, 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 তোমারে কেউ নিব না, তুমি আমার ভাই, তোমারে যাইবার দিতাম না আমি। আচ্ছা, মিছা গাইলা, মিছা গাইলা, আইবো রে পুত, আমারে যে গাইল গাইলাইছে রে পুত, না, আমি যাইবার দিতাম না। না, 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 বাবা, দিও না। আচ্ছা, আইও রে পুত, আইও, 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 আর খাবে, খাবে না, আর খাবে, আর খাবে। আমি যাইতাম না, চাচা। আমি যাইতাম না। এই, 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 পুত, মারবো রে বাবু। ও বাবা। তোমার ভাইর খবর? পাইতাম না কিতা, পাইছি। তাইন গেছে মন্তাজ চাচার বাড়ি, গিয়া আর কিতা করতা, আমার বদনাম গাইরা অতখান। ছি, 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 ছি। ও ভাইসাব, তাইন বদনাম গাওয়ার যত আছইন নি, কও চাইন। এর আগে ভাবি, ওয়াক্কান একটু পরে দেখাও, ওয়াক কমাইয়া দেখাও। যাও, সকলতা সেটা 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 গুলিন গিয়া আটাও কি যাও। আইলে বেল্লারি ওর মধ্যে, তাইন খবর লওয়া লাগতে আছইন না নি তাইন। আর আমি খবর লই যাবো, তুমি কেনে আইলা? ও। তুমি কেনে আইলা? যাও, আমার বউ শরীর ভালা না, যাও। যাও, কাম করো গিয়া। যাও, সকাল যাও। তোমারেও খাওয়াইতাম, তোমার বউরেও খাওয়াইতাম, এর মাঝে গাঁওর মানুষর কাছে গিয়া তুমি বদনাম গাইরা। ছি, ছি, ছি। ইটা কিতা কররা ভাইসাবে, হ্যাঁ? আমরা কিতা মান ইজ্জত নাই নি? আজকে তুমি যদি বারে ভাইসাবে যদি কুনতা কও না, তাইলে কিন্তু খুব খারাপ অইবো কইয়া দিলাম। ইটা আজকে আইলে তো বান্ধি লিমু, বান্ধি ওলা নুরা দিমু, তান্ডে উড়া যারে, কত মাইর মারি, তার বাদে তার হেদাত অয় না। খবিসর বাচ্চা, কুনদি বালিজ্জা দামানি মারি ফালাই দিমু। তাইনে মারারও দরকার। আমার বাপর বাড়িত গিয়া আমি মুখ দেখাইতাম পারি না, হকলে খালি কয় আমার বাউর এগু পাগল, পাগল। তাইনর কারণে আমার বাপর বাড়ির মানুষ আমার বাড়িত আওয়া ছাড়িচ্ছে। কিতা আর করবা এতে, বুঝছো নি? বড় ভাইও ঠেকাইছে, অত মাইর মারি ভিতরি মাই, তার বাদে মরে না। দুনিয়ার হায়াত লইয়া আইছে, খরাফর খরাফে। খরাফর খরাফে, তার বউ কইতা হুনের নি, বাদে এলে গান গাইবো, বুঝছো নি? এরে হুনো, এক কাম করমু, আইজকু আইয়া লই আনি, ডাইরেক্ট ফালঙ্গর ফায়ার লগে বান্ধি ফালাই দিমু, বুঝছো নি? বান্ধি ওলা আনতাস দিমু, ই বাড়িত কিতা বেটা? অয়, অয়, একবারে ঠিক আছে। এরে, ইচ্ছা মতো বান্ধিয়া তোমার ভাইরে ফিটাইবা। তোমার ভাইরে পাগল মানুষরে মারলে কুনু গুনা অয় না, বুঝছো নি? বালা করি তাইনে দিবা, তাইলে তার শিক্ষা অইবো, আর শিক্ষা অইতো না তাইনর জীবনও। ওই, ওই, খাইতা তো খাইতা, 18 বাড়িত যাইতা, নাদার গীত গাইতা, আমার বদনাম গাইতা, বুঝছো নি? আর কে কইছে পাগল? ইগু দুনিয়ার সবতা বুঝে, বুঝছো? ইতা বেক ধরছে, বেক, বুঝছো নি? ইতা দুনিয়ার সবতা বুঝে। আমার সামনে আইয়া মাই গো মাই, দেখবা তো এক মুখা আটের আর মুখা করলা ইটকা। একটা কথা হুনো, তোমারে আমি সুন্দর করি কইরাম, ক্লিয়ার করি তুমি বুঝিলাও বিষয়টা। সম্পত্তি যখন ভাগ করবা নানি, বেশ অর্ধেক কিন্তু তুমি আনতে অইবা তোমার নামে, কারণ তোমার ভাইরে, তোমার ভাইয়ের বউরে তুমি ফালরায়, অন্য কেউ আইয়া ফালের না, বুঝছো নি? ইয়াল্লা, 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 সাদিয়া, হুনো বাঁচাও। তুমি যেলান মনো করো ইলান আমি না, বুঝছো নি? হুনো, মনাইয়ে চিল্লাইলে কিতা অইছে, মনাইর ব্রেইন আছে, বুঝছো নি? সম্পত্তি তো তাইন কুনু আমরাও হইতা না, সারা সম্পত্তি আমার। ঠিক আছে। আমার সারা সম্পত্তির কারণ অইছে আমারে গাইল্লাই করে, যাও কি বাড়ি যাও। ও চাচা, আমি বাড়িত যাইতাম না রে, ও চাচা, বাড়িত গেলেও মারবো রে। তোমার ভাই গো, মিন্নু চাচারে যেতা মনে চায়, তা গাইল্লাই ও চাচা, তোমার পাও ধরি রে। আচ্ছা রে, আমি বাড়িত যাইতাম না রে। চাচা মাঝে মাঝে গিয়া তোমারে দেখবো নে, তারে কইয়া আন্না চাচা তোমারে ভাত খাবাই। মরি যাবো, না, মরি যাবো, না রে, কেউ নাই, কেউ নাই আমার। কিরে, উঠান না খানো, কারো তিন কান। চাচা, মরি যাবো। মরি যাইমু রে বাবা। কেউ নাই, মরি যাইমু আমি। মরি যাইমু। ইয়া আল্লাহ, কিতার লাগি রে, বড় ভাইরে মারে রে, কিতার মাথায় কাম করের না, কিতারে অত মাইর মারে, ডরাইয়া বাড়ি কানো যাইতো চার না সাবালগি। কত বড় এজিদ, বড় ভাইরে মানষে মারইন নি, যত অউক এ পাগল। যাও গি রে, যাও, যাও। আল্লাহ, দুখ লাগে, আল্লাহ, আল্লাহ, তুমি সহায় হও রে ভাই, বুঝা। ইয়া মালিক। ও চেয়ারম্যান, ও চেয়ারম্যানরে ফোন দিছি। আউকা চেয়ারম্যানর লাগি আমার কিতা অইলো গেল? তোরে আমি আইজ চেয়ারম্যানে কিতা করতাম আর? বাসাইলি। এ, দাগাল ভাই আনবে। ও ভাই, আন আইজ কাটিয়া একবারে বাসাই লিতাম তারে। দা আনুকা, চাক্কু আনুকা। মতই ইতা ডরাইন না, পরোয়া করইন না, বুঝছইন নি? এই, আমার কথা হুন, আমার টিন খুলিয়া কেনে তেলর বোতল চাইরোটা আনলে? আরে ভাই, তেলর বোতল চাইরোটা পছন্দ লাগছে, এর লাগি আমি আনছি। ভালা লাগছে। অত মাত মাতিস না, নাইলে গর্দনা উর্দনা ফাটাইলিমু কইলাম, চেয়ারম্যান আইউকা। আউকা, চেয়ারম্যান আউকা, চেয়ারম্যান মোটটাইন দৌড়াত আছইন, বুঝছইন নি? এই, তুই কি জাত চুর রে? তোর ডর ভয় নাই, এই, জানে মারিলেই মনু। ছাড়উকা, ছাড়উকা, আমি কই হুনুকা। আমি কি জাত চুর হুনতা নি? ক, ক, অত মাত মাতিস না। কইতাম নি, ভালা করি কইতাম নি, হ্যাঁ? আমি চুর। আমারে চুররে যতই মারইন কাটইন, চুর চুর অইতাম, ভালা অইতাম পারতাম নায়। লড়িস না, লড়িস না, খবরদার। এই, কিতা অইছে? আজকে আবার বার খাইলে কিতা? চেয়ারম্যান সাব, ওবা হুনউকা আমার কথা। আমার দোকানর চাইরটা সয়াবিন তেল কিন্তু কে নিছে গি চুরি করি। আমি কুনু খবর পাইছি না, বাদে মহিলা দুইজনে আমারে কইছইন, মতই চুরায় তুমার দোকান চুরি করিয়া লইয়া গেছে। আপনে বল বিচার করউকা। এই, তোরে যে বারবার কই, চুরি চুট্টামি ছাড়তে, তুই আমার কথা হুনস না? তুই নিজেরে কিতা মনে করস? কুন্তা মনে করি না, মুই মনে করি মরে চুর, বুঝছইন নি? আপনার কয় বছর গেছে? 2 বছর গেছে, হ্যাঁ? দায়িত্ব পাইছইন চেয়ারম্যানে। আরো 3 বছর অইছে। 3 বছরে মতই মিয়ার যা ক্ষমতা আছে, ক্ষমতা যাইরা যিরা ক্ষমতা খাটাইয়া যাইবা। চেয়ারম্যান সাব, জিনিসটা কিতা কয়, অখানতা বুঝউকা আপনে। চেয়ারম্যান সাব আর কিতা কইতা? জাল ভোট যা দেওয়ার, মুই দিছি একলা, বুঝছইন নি? চেয়ারম্যান সাবের দুর্বল জাগা কুনটা আমার জানা আছে, অউ জাগাত আঘাত করছি মুই। এই হুন যাইন, আমি তোরে যে কাম করাইলাম করি, তুই বারবার আমারে ওই কথাটা দেখাস। তুই কিতা আমারে নত করাইতে চাস না কিতা? আমি কিতা অপরাধী মনে হয়? অবশ্যই চেয়ারম্যান সাব, আপনে তারে দিয়া জাল ভোট দেওয়াইছলা, বুঝছইন নি? এর লাগি সব সময় কিন্তু আপনারে হে অপরাধী বানার। ঠিকই কইছো স্যার, আমি এক কাম করছিলাম করি, আমারে বারবার কুনু বিচারো গেলে হে আমারে ওইটা দেখায়। আজকে করছে তোমার চুরি, আরো দিন করলো আরো জনের চুরি। তে চুরি করলেই তো আমি চেয়ারম্যান হিসাবে বিচারো ডাকাই, বিচার করতে গেলেই হে আমারে ওগু দেখায়, আমারে নিচু করি রাখতে চায়। চেয়ারম্যান সাব, আপনে আমারে দিয়া জাল ভোট দেওয়াইয়া চেয়ারম্যান অইছইন, ইটারে চুর কয়, বুঝছইন? আর আমি গুয়া চুরি করি, আর যে ছাতা চুরি করি, আমিও আরক চুর। তে কিতা অইলো? দুইজনই চুর। আপনে যে 5 বছর থাকবা, ই 5 বছর যে বল ক্ষমতা আছে, আমিও চুরির লাইনে খাটাই যাইমু, আপনেও চুরির লাইনে খাটাই যাইবা, একই কথা। দেখছইন নি চেয়ারম্যান সাব, হে কিলা আপনারে ফাঁসার? আমি দেখরাম, আমি বুঝরাম। তারে দিয়া আমি দুইটা ভোট দেওয়াইছিলাম, ফলস ভোট। আর এই সুযোগে হে আমারে বারে বার যে কোনো বিচারো হে তুলিয়া ধরে। আসলে ফলস ভোট দেওয়াটা ঠিক অইছে না। আমি কিতা করতাম, আমার বহুত কাম কাজ আছে, আমারে ছাড়িয়া দেউক্কা। এই, হুন রে ভাই, তুই আইজ থাকি আমার লগে থাকবে, আমি তোর সব দায় দায়িত্ব নিলাম। আর হুনো স্যার, তোমার যেটা চুরি করছে, ইরা আমি দিমুনে, তুমি মনে নও। আমার 60টা সয়াবিন তেল, চেয়ারম্যান সাব। দিরা তো, আর মাতো কেনে রে ভাই, আর মাতো কেনে তুমি? দিরা তো চেয়ারম্যান সাব এটা। এই ধরো। হুনউক্কা, ইলা তো আপনে আমার দায়িত্ব নেন কি? চুরি করার দরকার আছে? আরে হুন, আমি দায়িত্ব তোর তো নিলাম। হ্যাঁ। তুই আমার লগে লগে থাকবে, দেখবে আমি কুনানো কিতা করি। ভুল ত্রুটি অইলে আমি ধরাই দিমু, ধরাই আপনি রাজি নি? ধরাই দেই, আমি রাজি আছি। তবে একটা জিনিস, মানুষ যাতে ফলস ভোট দিয়া 2 নম্বর ভোটে চেয়ারম্যান না অয়, 2 নম্বর ভোটে চেয়ারম্যান অইলেই তোর লাখান মানষে ধরবো, তারে দি করাইবো, ওই ধরবো। আর ধরতো না তো, ওই দিন আমারে আপনে চুর তনি বালা লাইনো নিছইন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আচ্ছা, ঠিক আছে, চলো। আজকাল চলো ভাই। ঘরর বউর গেছে দুর্বলতা স্বীকার করতা না। আর নাইলে আইও। যে আপনে মাতা লাগতো না। কিতা পাইছো নি টেকা? আমার টেকা পাইলিছি। আমিও বালা অই গেছি মিয়া। ধুর মিয়া। ও আল্লাহ, ও আল্লাহ গো, আমার জামাই কিলা মরলা গো। ও আল্লাহ, আমার ই কি ডাকাতি অইলো গো আল্লাহ। ও ভাবি, ইলা আর কান্দিও না, কান্দিয়া কিতা অইতো? আল্লাহ আল্লাহ করো। ওই, যে যাওয়ার এ তো গেছে গি, আর কিতা করবা কান্দি, আমিও আমার মনটা সবর দিলাই। ওই বেটা মনাই, তোর বড় ভাই মরি গেছে, তুমরা তো আদায় পাইছো, তুই আর কান্দিয়া কিতা করতি? ও চাচা, কান্দিয়া আর কিতা করমু, যে যাওয়ার এ তো গেছে গি। বুঝছো নি, পাগল ছাগল মানুষ আছলা, বুঝছো নি? দুনিয়ার আলো রইছইন না, ভিতর রইছইন না, চাচা রে বু। মরি গেছইন নি, আদায় পাইছইন তাইন, বুঝছো নি? ই দুনিয়াত থাকতে আরো জ্বালাইতা, আমারও জ্বালাইতা, তাইন নিজে কষ্ট পাইতা। ই গেছইন গি, ভালা অইছে, আল্লায় নিছইন গি তান মাল। ও একটা কথা কইছত রে মনাই ভাই, তোর লগে মিলছে। কি স্বার্থপর দুনিয়ায় রে, বললো রে। আপন ভাই মরছে, আপন ভাইও কান্দে না ভাইর লাগি। আল্লাহ, কি স্বার্থপর রে ভাই তুই। তুই কান্দিস না রে পুত। ও মনাই, তোর ভাই মূলত পাগল আছিল না রে। ই পাগলটা তোর ভাই অইছে একমাত্র তোর লাগি। হ্যাঁ? আমার লাগি পাগল অই গেছইন মানে? তোর মনো কয় মনো আছে রে মনাই, তোর বয়স মনো কয় 12-13 আছিল। তুই মজমিল মেম্বারর ফুয়ারে মারছিলে একদিন, আর অউ উত্তরকার মাইনষে বেরিয়া তোরে ওলা মাইর মারছে কি, অউ জাত মাইর মারছে তোরে, মারতে মারতে তোর মাথা ফাটাইলিছে। একটা মাইনষে তোরে ধরের না, কেউর সাহসও নাই ধরতো। কিন্তু তোর বড় ভাইর কানো খবরটা গেছে রে মনাই। তোর বড় ভাই বছর পাগলর লাখান দৌড়ি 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 গেছে। গিয়া উঠিয়া কয়, "রে বা আল্লার দুয়াই, যুদি রে বা আমার ভাইয়ে দুষ করিয়া থাকে, তুমি তাইন আমারে মারো রে বা, আমার কলিজার টুকরা ভাইর উপরে আর ছইও না, তুমি তাইন আমার কলিজার টুকরা ভাইরে আর মারিও না রে বা।" তখন তোর ভাইয়ে তোরে বুকর মাঝে জাতা মারিয়া রাখছে, আর অউ জাত কান্দন কান্দের, আর রক্ত বাইয়া ছুটের তোর মাথা বায়। আর তোর বড় ভাইরেও তারা অউ জাত মাইর মারছে রে মনাই। তখন তারা মারিয়া ফালাইয়া গেছে গি। তখন তোর বাপ আর আমি, আমরা রিস্কা লইয়া তুমরারে মেডিকেল নিয়া ভর্তি করছি। তুই 41 দিন ভরা বেইন আউট আছিল তোর, তোর ভাই ভালা অইছে। ডাক্তরে উঠিয়া কইছে যে কুনু সময় তোর ভাই বচনর মাথা যাইতো কি পারে। মন্তাজ চাচা, ইতা তুমি কিতা কও বা? ইতা তো আমি কুনুদিন হুনছি না। এরে, তুমি কিছু বুঝছো না? না। আমার কাছে মনো অর, ইতা তুমারে তারা ফাঁসানির লাগি ইতা কইরা। আমরা কেনে গো বইন তুমারে ফাঁসাইতাম? পাগল মরছে, পাগলর লাগি আল্লাহ আছইন। একটা জিনিস মনো রাখিও মনাই ভাই, বড় ভাই লাগি বাপর সমান, ইতা তুমি বুঝলায় না। ও মন্তাজ চাচা, ইখান ঠিক আছে, আমি মাইর খাইছি, আমার বয়স তো 14 আছিল, কিন্তু আমার লাগি কে মাইর খাইছে আর ভাই হিসাবে যে মাইর খাইছইন, ইতা তো আমারে কেউ কইছে না কুনুদিন। বাবারে, তুমি কিলা জানতায়? তুমি তো এত সময় অনো অজ্ঞান আছলায়। তাছাড়া তুমারে কেউ হুনাইছে না, তুমি ছুটো আছলায়। হুনলে তুমার ব্রেইন ঠিক থাকতো নায় বেটা। 41 দিন ভরা তুমার হুশ আছিল না। বিশ্বাস না করলে তোর মাথাত মারির দাগ আছে বেটা, দেখ, দেখ তোর মাথাত মারির দাগ আছে। এ? চাচা, ইতা কিতা কও? মাথাত দাগ আছে? দেখ, দেখ তোর মাথাত দাগ আছে। কই চাচা? এ? ওই দেখ। সাদিয়া, তুমি দেখছো নি? অয়, অয়। যে বড় একটা কাটার দাগ তোমার মাথাত। তুমিও দেখছো আমার মাথা ফাড়া? ও চাচা, আমার ভাইসাবে তো বিয়া শাদিও করলা বা। তাইন তো ভালাউ আছলা। তে তান মাথা গেল কিলা? বাবা রে, ডাক্তরে এত সময় উঠিয়া কইছে, তোমার যে মাথা ফাটা, এর চাইতে দ্বিগুণ তোমার ভাইর মাথাত বাড়ি পড়ছে। একমাত্র তোমারে বাঁচাইতে গিয়া। তখন তোমার বাপে উঠিয়া কইছে, মন্তাজ আলী রে, আমার ফুয়াগুতার যে কুনু সময় মাথার মাঝে সমস্যা অইতে পারে, যদি আমি মরি যাই, তুমরা আমার ফুয়াগুতার বায় খেয়াল রাখিও। হে, চাচা, ইতা কিতা হুনাইলায় বা? আমার ভাইয়ে আমারে বাঁচানির লাগি মাইর খাইছইন, আমার ভাই। আইজ তো দেখিয়ার আমার ভাই আমার লাগি পাগল অইছে। কিন্তু আমি আমার ভাইরে দেখতাম পারছি না, আমি আমার ভাইরে পাগল দেখিয়া দূর দূর চেষ্টা করছি, মারছি ধরছি। আমার ভাই, আমার ভাই তো মরি গেছে, চাচা। কান্দিয়া লাভ অইতো নায় রে মনাই। বসন্ত যাওয়ার পথে গেছে। আল্লার ডাকে আল্লার গেছে গেছেগি অইলে রে মনাই, তুমরা যেতা নির্যাতন করছো রে মনাই, ইটা ঠিক অইছে না রে। ও মনাই, একটা জিনিস জানিয়া রাখিও রে, বড় ভাই বাপর সমান রে। চাচা রে, ইতা কিতা কইলা রে বা চাচা? ও আল্লাহ, ও আল্লাহ, ও ভাবি গো, ও ভাবি গো। আমার ভাই নাই রে, আমার ভাইরে আমি মায়া করছি যে আমি মারছি ধরছি, আল্লাহ। আল্লাহর রাস্তে মাফ করি দেও গো ভাবি, না বুঝিয়া কত অত্যাচার করছি। আপনারারে একটা কথা কইরাম, বড় ভাই যারা আছইন, যদিও মারামারি কাটাকাটি অইয়া ভাই অকল আতরাইয়া যাইনগি, তার বাদে হুরু ভাই যারা আছো মনো রাখবায়, যত বড় বড় ভাই দুশমন অউক না কেনে, বারা গাঁওর মাইনষে যখন তুমারে মারবো, তখন আর কেউ টিকাইয়া রাখতো পারতো নায়। সকলর আগে গিয়া বুঝছো নি, তুমার বড় ভাইও তুমারে বাঁচাইবো। একটা জিনিস মাথাত রাখবায়, বড় ভাই বাপর সমান। ভাই বর্ধন, রক্তের বাঁধন, বাবার অভাব।